ދައުލަތަށް ދައްކަންޖެހޭ މި ޓެކްސް ހޯދުމުގަ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، މީރާއަށް ލިބޭ ބާރުތައް ފުޅާކޮށް، މި ޓެކުހާ ގުޅޭ އެކިއެކި ކުށްތަކަށް ކަނޑައަޅާފަވާ މި އަދަބުތައް ހަރުކަށިކުރުމަށް ޓަކާ، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނަށް ހުށައެޅި އިސްލާހުގެ ބިލް މިއަދު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަނެ، އެ ބިލް ދިރާސާކުރުމަށްޓަކާ މަޖިލީހުގެ އިޤްތިޞާދީ ކޮމިޓީއަށް މިވަނީ ފޮނުވާފަ. ދެން މިއަދުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މި ކަމާ ގުޅިގެން މި ބައެއް މެމްބަރުން ވާހަކަ ދެއްކެވިއިރުގަ، މި ބިލުގެ އިބްތިދާއީ ބަހުސް ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. ދެން މި ބިލްގެ އިބްތިދާއީ ބަހުސްގަ ވާހަކަ ދައްކަވަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އަދި ދިއްގަރު ދާއިރާގެ މެމްބަރު ނާޒިމް ދެއްކެވި ބައެއް ވާހަކަތަކަށް ބަލާލާއިރުގަ، މެމްބަރު ނާޒިމް ވިދާޅުވެފަ މިވަނީ މި އިސްލާހުތަކަކީ މި ގާނޫނަށް ކޮންމެހެން ވެސް ގެންނަންޖެހޭ އިސްލާހުތަކެއް ކަމަށް. އެގޮތުން މި މިހާރު އެންމެ ގިނައިން ފެންނަމުންދާ އެއް މަންޒަރަކީ މި ނުހައްގު މުއްސަނދިކަން ހޯދަމުންދާ މަންޒަރު ކަމަށް. އެހެންކަމުން މި ޓެކްސް ދެއްކުމާ ބެހޭ މި ގާނޫނަށް އިސްލާހުތައް ހުށައެޅި އަދި މިފަދަ ކަންކަމާ ގުޅޭ ކުށްތަކަށް ކަނޑައެޅިފަވާ އަދަބުތައް ހަރުކަށި ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ނަހަމަ ގޮތުގަ މީހުން ފައިސާ ހޯދުމާ، ނަހަމަ ގޮތުގަ މުއްސަނދިކަން ހޯދާ ފަރާތްތަކަށް އަދި މި ޓެކްސް ދެއްކުމުގަ މަކަރު ހަދާ ފަރާތްތަކާ މި ޓެކްސް ދެއްކުމުން ރެކެން މަސައްކަތް ކުރާ ފަރާތްތަކަށް މި ހަރުކަށި އަދަބުތަކެއް ދެވިގެން ދާނެ ކަމަކަށް ކަން މި ނާޒިމް ފާހަގަ ކުރެއްވިއިރުގަ ނާޒިމް ވިދާޅުވެފަވަނީ މީ މިހާރު ރާއްޖެއަށް އެންމެ ބޭނުންވެފަވާ އެއް އިސްލާހު ކަމަށް. ދެން މީގެ އިތުރުން ވެސް ފާހަގަކޮށްލެވޭ މި ނާޒިމްގެ ބައެއް ވާހަކަތަކަށް ބަލާލާއިރުގަ އެމްޕީ ވިދާޅުވެފަ މި ވަނީ މި އިސްލާހަށް ބަލާލާއިރުގަ މީ މިނިވަން މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުސްތަގިއްލު މަގާމްތަކުގަ ތިއްބަވާ ބައެއް ބޭފުޅުން ވެސް މި މިހާރު ނުހައްގު މުއްސަނދިކަން ހޯދާ، އެ މުއްސަނދިކަން ފޮރުވާ މަންޒަރު ފެންނަމުންދާ ކަމަށް އަދި މި އިސްލާހުތަކުގެ ސަބަބުން މިކަމަށް ނިމުމެއް ގެނެވިގެން ދާނެ ކަމަށް މި މެމްބަރު ފާހަގަ ކުރެއްވި. ދެން ފާހަގަކޮށްލެވޭ މީގެ އިތުރުން މި ޓެކްސް ދައްކަން ޖެހޭ ފަރާތްތަކުން ހުށައަޅަން ޖެހޭ މި ޓެކްސް ބަޔާން ހުށަނާޅާ ހާލަތުގަ އެ ފަރާތުން ދައްކަން ޖެހޭ ޓެކުހުގެ މިންވަރު ބިނާކުރުމުގެ އިޚްތިޔާރު މީރާއަށް ދިނުމާ، މި މީރާގެ ބާރުތައް މުރާޖާކޮށް ޓެކުހާ ގުޅޭ ކުށްތަކަށް ކަނޑައަޅާފަ އަދަބުތައް ބޮޑުކުރުމަށް މި ހުށައެޅިގެން މި ދިޔައީ. ދެން ނާޒިމް ވިދާޅުވެފަ މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ސަމާލުކަމަށް އަންނަ ބައެއް މައްސަލަތަކުން މި ފާހަގަވެގެން ދާކަމަށް ނުހައްގު މުއްސަނދިކަން ހޯދާ އެޕާޓްމަންޓްތައް ގަނެ، އެކި މީސްމީހުންގެ ނަންމަތީގަ ރަޖިސްޓްރީކޮށް ފޮރުވާފަވާ މި ތަންތަން ހުންނަކަން. ދެން ނާޒިމް ވިދާޅުވެފަ މިވަނީ އެމަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ޓެކްސް ގާނޫނަށް އިސްލާހު ގެނައުމަކީ މުޅި ގައުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް. ދެން ފާހަގަކޮށްލެވޭ ހަމަ މި ބިލަށް ބަހުސް ކުރައްވަމުން މި އޭދަފުށީ ދާއިރާގެ މެމްބަރު އަޙްމަދު ސަލީމް ވެސް ވިދާޅުވެފަ އެބަވޭ މީ ވަރަށް މުހިއްމު ބިލެއްކަމަށް. އަދި މި ބިލަކީ މި ހާއްސަ ގޮތެއްގަ މި ސަލީމަކީ ވިޔަފާރިވެރިޔަކަށް ވުމާއެކު މި ބިލްގެ މުހިއްމުކަން މި އިހުސާސް ކުރެވޭ ކަމަށާ، ހާއްސަ ގޮތެއްގަ މި ބިލްގެ ސަބަބުން މި ކަނޑައެޅިގެންދާ އަދަބުތަކަކީ ނުވަތަ ބޮޑުކުރެވިގެންދާ އަދަބުތަކަކީ މީ ކޮންމެހެން ވެސް މި ޓެކުހަށް މަކަރު ހަދާ މީހުންނަށް ނުވަތަ އެކަމުން ރެކެން މަސައްކަތް ކުރާ މީހުންނަށް މި ރަނގަޅު ފިލާވަޅެއް ދިނުމަށް ކުރަން ޖެހިފަވާ ކަމެއް ކަމަށް. ހާއްސަ ގޮތެއްގަ މިކަމަކީ ދައުލަތުގެ އާމްދަނީއާ އަދި މުޅި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ ގުޅިފަވާ މުހިއްމު ބިލަކަށް ވާއިރުގަ މި ބިލަށް ހުށައެޅިފަވާ މި އިސްލާހުތަކާއެކު ވަރަށް ގިނަ ކަންކަން ހައްލުވެގެން ދާނެ ކަމަށް މި ސަލީމް ވިދާޅުވެފަ އެބަވޭ. އެގޮތުން ސަލީމްގެ ވާހަކައަށް އަޅުގަނޑުމެން ތަފްސީލީ ގޮތެއްގަ ބަލާލާއިރުގަ މި ސަލީމް ވިދާޅުވެފަ މިވަނީ މި ކުށްތަކަށް ކަނޑައަޅާފަވާ އަދަބުތައް ހަރުކަށި ކުރުމާ ދެކޮޅަށް ވާހަކަ ދައްކާ މީހުންނަކީ މި ޓެކްސް ނުދައްކާ ނުވަތަ އެކަމަށް މަކަރު ހަދާ މީހުން ކަމަށް މި އަދި މި ވިދާޅުވެފަ އެބަވޭ. މި ބިލަކީ މުހިއްމު ބިލެއް ކަމަށް. އެގޮތުން މި ބިލް މުހިއްމުވާ ސަބަބަކީ މި ދައުލަތަށް ލިބެންވާ ވަރަށް ބޮޑު ފައިސާގެ ވަރަށް ބޮޑު ބައެއް ޓެކްސްގެ ތެރެއިން ނުލިބޭ ކަމަށް. އެގޮތުން މިހާރުވެސް ޓެކްސްގެ ފައިސާއިން 15 ވަރަކަށް ބިލިއަން ރުފިޔާ މި ދައުލަތަށް ނުލިބި ވާކަން ފާހަގަކުރައްވާ ސަލީމް ވިދާޅުވެފަ މި ވަނީ މި ދައްކާ މީހުން އަބަދުވެސް ހަމަ ގަވާއިދުން ދައްކަމުން ގެންދާ ކަމަށް. ދެން ނުދައްކާ މީހުންނަށް މިހާރު ދެވޭނެ މާބޮޑު އަދަބެއް މި ގާނޫނުގަ ކަނޑައެޅިފަ ނުވާ ކަމަށް. ނަމަވެސް މިހާރު މި ގާނޫނަށް ހުށައެޅިފަވާ މި އިސްލާހާއެކު މި މިކަމަށް މަކަރު ހަދާ މީހުން ނުވަތަ ޓެކްސް ނުދައްކާ މީހުންނަށް ބޮޑެތި އަދަބުތައް ކަނޑައެޅި، އެމީހުންނަށް ޓެކްސް ދެއްކުމަށް މަޖުބޫރު ވެގެން ދާނެ ކަމަށް. އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ ރާއްޖެ ދައުލަތަށް ލިބެންޖެހޭ އާމްދަނީ މި ގަވާއިދުން ލިބި، ލިބެންޖެހޭ މިންވަރަށް ލިބިގެން ދިޔުމާއެކު، ކުރިއަށް ނުވަތަ މުސްތަގްބަލްގަ ފަށާ މަޝްރޫއުތަކަށް ބޭނުންވާ ފައިސާއާ މި ސަރުކާރުގެ މުވައްޒަފުންނާ ދައުލަތުގެ އެކި އެކި މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުންނަށް އަދި ސިވިލް ސަރވެންޓުންނަށް ދޭންޖެހޭ މުސާރަ ބަރާބަރަށް ދިނުމުގަ މިހާރު ދަތިވާ މި ނުވަތަ ކުރިމަތިވާ ގޮންޖެހުންތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް ވެސް ސަލީމް ވިދާޅުވެފަ އެބަވޭ. ދެން މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ މި ބިލް މި ރަނގަޅު ބިލެއްގެ ގޮތުގަ އިދިކޮޅުން ވެސް ފާހަގަކޮށްފަވާ ކަމަށް މި ޕީއެންސީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އަދި އިނގުރައިދޫ ދާއިރާގެ މެމްބަރު މި އިބްރާހިމް ފަލާހް ވެސް ވިދާޅުވެފަ އެބަވޭ. ހަމަ މިއަދުގެ ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން ފަލާހް ވިދާޅުވެފަ މިވަނީ މި ބިލަށް ހުށަހަޅާފަވާ އިސްލާހުތަކަކީ ރަނގަޅު ހަރުދަނާ އިސްލާހުތަކެއްކަން ހާމަވެގެންދާ އެންމެ މުހިއްމު އެއް ކަމަކީ، ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ބިލެއް ހުށައެޅުމުން އަބަދުވެސް އިދިކޮޅުން މި ސިޔާސީ ކޮންމެ ސަކަރާތެއް ޖަހާ ކަމަށް. ނަމަވެސް މި ބިލް ހުށައެޅިގެން ދިޔުމާއެކު، އިދިކޮޅު ފަރާތްތަކުންގެ ފަރާތުން ވެސް މި ލިބިގެން ދިޔައީ މި ރަނގަޅު ކޮމެންޓްތަކެއް ކަމަށް. އެގޮތުން މި ބިލަށް ބަހުސް ކުރެއްވި އިދިކޮޅު އެންމެ ބޮޑު އެއް ސިޔާސީ ޕާޓީ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރުން ވެސް މި ބިލަށް ތާއީދު ކުރައްވާ މި ބިލްގަ ހިމަނާފަވާ ކަންކަމަކީ ރަނގަޅު އަދި ފުރިހަމަ އަދި މިހާރު ރާއްޖެއަށް ވަރަށް ބޭނުންތެރި ކަންކަންކަން ފާހަގަ ކުރައްވާފަ ވާތީ، މިކަމުން ހާމަވެގެންދަނީ މި ބިލް ސަރުކާރުން ހުށައެޅި މަގްސަދާ، މި ބިލްގެ ސަބަބުން ދިވެހި ގައުމަށް ކުރާނެ މަންފާޔާ ފައިދާކަން މި ފަލާހު ފާހަގަ ކުރައްވާފަ އެބަވޭ. ދެން ޖުމްލަ ގޮތެއްގަ މި ބިލަށް ބަލާލާއިރުގަ މި ބިލް ރައްޔިތުންގެ މަޖިލީހުގެ އިޤްތިޞާދީ ކޮމިޓީއަށް ފޮނުވާފަ ވާއިރުގަ މި ބިލްގަ މި އެބަވޭ، މި ސަރުކާރުގެ ފަރާތުން ވިލިމާލެ ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިސްމާއިލް ހުށައެޅުއްވި ބިލެއް. ދެން މި ބިލްގަ މި ޓެކްސް ދައްކަން ޖެހޭ ފަރާތްތަކުން ހުށައަޅަން ޖެހޭ ޓެކްސް ބަޔާން ހުށަނާޅާ ހާލަތުގެ ފަރާތުން ދައްކަން ޖެހޭ ޓެކުހުގެ މިންވަރު ބިނާކުރުމުގެ އިޚްތިޔާރު މީރާޔަށް ދިނުމަށް އެބަވޭ ހިމަނާފަ. ދެން އެގޮތުން މީރާގެ ބާރުތައް މުރާޖާކޮށް، ޓެކުހާ ގުޅޭ ކުށްތަކަށް ކަނޑައަޅާފަވާ އަދަބުތައް މި ބޮޑުކުރުމަށް ވެސް ހިމަނާފަ އެބަވޭ. އެގޮތުން ބަލާއިރު މި ފާހަގަކޮށްލެވޭ ހަމަ އެއްވެސް ގާނޫނެއްގެ ދަށުން ދައްކަން ޖެހޭ ޓެކުހެއް ދެއްކުމުން މި ގަސްތުގަ ރެކުމުގެ ނިޔަތުގަ ނުވަތަ އެކަން ކުރުމަށް އެހީތެރިވެދިނުމުގެ ކުށަށް ކަނޑައަޅާފަވާ އަދަބު މިވަނީ 3 މަސް ދުވަހާ 1 އަހަރު ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް ގޭބަންދު ކުރުމުގެ ބަދަލުގަ 3 މަސް ދުވަހާ 2 އަހަރު ދުވަހާ ދެމެދުގެ މި ޖަލު ހުކުމެއް އަންނަ ގޮތަށް ބޮޑުކޮށްފަ. ދެން މި ބިލްގަ ޓެކްސް ބަޔާން ހުށަނޭޅުމާ، މައުލޫމާތު ހުށަނޭޅުމުގެ ކުށްތަކަށް ކަނޑައަޅާފަވާ ޖިނާއީ އަދަބު ވެސް ބޮޑުކުރަން ހުށައަޅާފަވާއިރުގަ، މިހާރު ގާނޫނުގަ އޮންނަ ގޮތުން ނަމަ އެފަދަ ކުށްތަކަށް ކަނޑައަޅާފަ މިވަނީ 1 މަސް ދުވަހާ 6 މަސް ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް ގޭބަންދު ކުރުމުގެ އަދަބެއް. އެގޮތުން ބިލަށް ބަލާލާއިރުގަ މި ބިލްގަ އިސްލާހު ހުށައަޅާފަ މިވަނީ މިފަދަ ކުށްތަކަށް މި 250,000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރުމާއެކު، 1 މަސް ދުވަހާ 6 މަސް ދުވަހާ ހަމަޔަށް ޖަލު ހުކުމެއް އަންނަ ގޮތަށް މި އިސްލާހު ކުރުމަށް. ދެން ޓެކްސް ހޯދުމަށްޓަކާ މީރާޔަށް މިހާރު ގާނޫނުން ލިބިދޭ ބާރުތައް ފުޅާކުރުމަށް ހުށައަޅާފަ ވާއިރުގަ މި ކޮމިޝަނަރ އޮފް ޓެކްސޭޝަނަށް ލިބިދީފަވާ ބާރުތައް ވެސް އިތުރަށް ތަފްސީލް ކޮށްދީފަ އެބަވޭ. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ މި ބިލް އިޤްތިޞާދީ ކޮމިޓީން ދިރާސާ ކުރުމުގަ ވެސް މިކަންކަމަށް ރިއާޔަތް ކުރާނެ ކަމުގަ ބެލެވިގެންދޭ. ދެން ހާއްސަ ގޮތެއްގަ މި ކަމާ ގުޅުންހުރި އެކި އެކި މުއައްސަސާތަކާ، އިދާރާތަކާ އަދި އެ ބޭފުޅުންނާ ވެސް މި ކޮމިޓީ މަރުހަލާގަ މި ބިލް ދިރާސާ ކުރުމުގަ މަޝްވަރާ ކުރުމަށް ފަހު، ކޮމިޓީ ރިޕޯޓް މަޖިލީހުގެ ތަޅުމަށް ވަރަށް އަވަހަށް ހުށައެޅިގެން ދާނެ ކަމަށް މެމްބަރުން އެބަ ފާހަގަކުރައްވާ.